이갈이 코골이는 필수적으로 수면, 즉 잠을 자는 부분에 대한 전문적인 이해가 필요합니다. 구강내과 전문의는 수련 과정부터 필수적으로 대한수면학회를 비롯한 대한치과수면학회의 활동과 연구를 통해 지식을 함양하며 각 증상에 대한 근거 있는 치료 방법들을 훈련받습니다. 따라서 이갈이, 코골이 증상으로 저희 조엘 구강내과 치과를 찾아주시는 분들의 증상을 심도 있게 진단 분석하여 맞춤형 진료를 진행해 드릴 수 있습니다.